الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وصحبه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިސްލާމީ ރިސާލަތު ޙަވާލުކުރެއްވުމަށްފަހު، އެކަލޭގެފާނު މައްކާގަ ހޭދަކުރެއްވި ދުވަސްތަކަކީ އަޅުމެން އެކަކަށްވެސް އޮޅިފަ ނުވާނޭ ފަދައިން، އެއްވެސް ބޭފުޅަކަށް އޮޅިވަޑައިގެންފަ ނުވާނޭ ފަދައިން، ވަރަށް ހިތްދަތި، ވަރަށް އެބޭފުޅުންނަށް، ޞަޙާބީންނަށް އަދި ޚުދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ވަރަށް އަނިޔާވެރި ޢަމަލުތަކެއް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ކުރިމަތިވަމުން ދިޔަ ދުވަސްތަކެއް. އެހެންނަމަވެސް، އެކަލޭގެފާނު ޞަޙާބީންނަށް އެކަމާ އެކަލޭގެފާނު އަރިހުގަ ޝަކުވާ ކުރެއްވުމުން ޙަދީޘް ކުރައްވަނީ ކެތްތެރިވުމަށް. އެއަށްވުރެ މާ އުނދަގޫތަކާ، މާ ބޮޑެތި ދަތިތަކާ، މާ ބޮޑަށް އަނިޔާވެރިކަމާ އޭގެ ކުރީގެ އުއްމަތްތައް ތަޙައްމުލު ކުރަން ޖެހިފަ ވާކަމުގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާ ހިތްވަރު ދެއްވަމުން ވަޑައިގެންނެވި. މުސްލިމުންނަށް އަމިއްލަ ދިފާޢުގަ އަޅުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން އެއްވެސް ކަމެއް ކުރުމުގެ ހުއްދައެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައެއް ނުވޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވަގުތު ޖެހުމާ އެކީގަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ވަގުތު ޖެހުމާ އެކު، މުސްލިމުންނަށް ނަޞްރު ލިބުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައްތަކެއް މިންވަރު ކުރެއްވި. އޭގެ ތެރެއިން އިސްލާމީ ދައުލަތެއް އުފެދުމުގެ މަލަމަތި ފާޅުވެގެން ދިޔަ. މަދީނާއިން ބަޔަކު އައިސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައިޢަތު ހިއްޕަވާ އިސްލާމީ ދައުލަތެއް ފެއްޓުމުގެ އުފާވެރިކަމުގެ ޝުޢޫރުތައް އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ވެރިވެގެން ދިޔަ. އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ އެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅު އައުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޒްނަފުޅާ އެކު، މުސްލިމުން މަދީނާއަށް ހިޖުރަ ކުރަމުން ދިޔަ. އެއަށްފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށްފަހުގަ މަދީނާގަ އިސްލާމީ ދައުލަތް ފެއްޓެވި، ބިނާ ކުރެއްވި. އަޅުމެންނަށް އެނގޭ ލޮބުވެތި އަޚުން، އެކި އެކި ދަރުސްތަކާ ނަޞޭޙަތުގެ ބަސްތަކުގެ ތެރޭގަ މުހާޖިރުންނާ އަންޞާރުން އަޚުވަންތަ ކުރެއްވުމާ އަދި މިހެން ގޮސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ މުޖުތަމަޢު ބިނާ ކުރެއްވުމަށްޓަކާ ކުރެއްވި ތަފާތު ކަންތައްތައް، މަދީނާގެ މިސްކިތް، މަސްޖިދު ނަބަވީ ބިނާ ކުރެއްވުމާ މިކަހަލަ އެތައް ކަމެއް. އެހެންނަމަވެސް، މަދީނާއިން މައްކާއިން ހިޖުރަ ކުރެއްވި ޞަޙާބީން، މުހާޖިރުން ހިޖުރަ ކުރައްވާފަ ވަނީ އަޅުމެން އެންމެންނަށް ވެސް އެކަން އޮޅިފަ ނުވާނޭ ފަދައިން ހަމަ ވަރަށް ބޮޑަށް އެއްވެސް އެއްޗަކާ ނުލައޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާ ފަދަ ގޮތަކަށް. ޞުހައިބު ރޫމީ ފަދަ ބޭފުޅުން އަދި އެނޫން ވެސް އެހެން ބޭބޭފުޅުން ބައެއް ޞަޙާބީން، މުއްސަނދި ތަނަވަސް ޞަޙާބީން ވަޑައިގެންނެވި އެބޭފުޅުންގެ މުދާ އެއްކޮށް މައްކާގެ މުޝްރިކުންނަށް ޙަވާލުކޮށްފަ. ފުރުޞަތެއް ނުދީ އެއްވެސް އެއްޗެއް ގެންދިޔުމުގެ. އެހެންވީމާ، ﷲ ގެ ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ އެބޭފުޅުން ވަޑައިގެންނެވި، މަތިވެރި ޞަޙާބީން ވަޑައިގެންނެވީ މަދީނާޔަށް ހުސް އަތަށް. މިހެން ދުވަސްތައް ފަޤީރު ނިކަމެތި ޙާލުގަ މުހާޖިރުން އުޅުއްވަމުން ވަޑައިގެންނެވީ، މައްކާގެ މަދީނާގެ ތިބި އަންޞާރުން ނުހަނު ބޮޑަށް އެހީތެރިވެ ވަޑައިގެންނެވި. ވާރުތަ ވުމުގެ އެ އުޞޫލުވެސް އެ ދުވަސްވަރުގަ މުހާޖިރުންނާ އަންޞާރުންގެ މެދުގަ ޝަރީޢަތުގަ ކަނޑައެޅިގެން ދިޔަ އަޚުވަންތަ ކުރުމާ އެކީގަ. އެއަށްފަހުގަ ވާރުތާގެ ނަސަބުގެ ވާރުތަ ވުމާ މި ކަންތައްތައް ބަޔާން ވުމާ އެކީގަ އެކަން މަންސޫޚު ވެގެން ދިޔައީ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ވަރަށް ނިކަމެތި ޙާލެއްގަ މުހާޖިރުން އުޅެމުން ދިޔައީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާން އެއްކޮށް ގާތްގަނޑަކަށް ހަމަ ދަތި ޙާލުގަ އުޅެފަ ވާކަން އަޅުގަނޑުމެންނަށް ހަމަ ޙާދިސާތައް ބަލާލުމުން އެބަ އެނގޭ. އެހެންނަމަވެސް، ބައެއް މުއްސަދި ބައެއް ތަނަވަސް ޞަޙާބީން ވަޑައިގެންނެވީ މިދެންނެވި ފަދަ ނިކަމެތި ޙާލެއްގަ. އެހެން ކަންތައްތައް އޮއްވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ އެކު އަނެއްކާވެސް އިޒްނަ ލިބިވަޑައިގަތުމުން ނިކުމެވަޑައިގަންނަވަނީ، އެކަލޭގެފާނު ތައްޔާރު ކުރައްވަނީ ކުޑަކުޑަ ލަޝްކަރެއް، ހަނގުރާމައިގެ ލަޝްކަރެއް ނޫން. އެއީ ޝާމް ކަރައިން މައްކާޔަށް މުދާތައް ހިފައިގެން ދިޔަ ލަޝްކަރެއް. ބޭނުމަކީ ހަގީގަތުގަ އަނިޔާވެރި ގޮތުގަ މުސްލިމުންގެ އަތުން މައްކާގެ މުޝްރިކުން އަތުލައިގެން މުދަލުން ބައެއް ލިބިގަތުން. ހައްގެއް އެއީ. އެ ހައްގު ހޯދައިގަތުން ބޭނުންވަނީ. އެ ހައްގު ހޯދައިގަތުމަށްޓަކާ މުސްލިމުން ބޭނުންވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސެދިވަޑައިގަންނަވުމަކީ އެއީ. އަދި މުސްލިމުންގެ ނިޔަތަކީ ވެސް އެއީ. އެހެންނަމަވެސް މިކަން މިހެން ދަނިކޮށް، މިމޭރުމުން މިކަންތައްތައް ރޭވިގެން ކުރިއަށް ދަނިކޮށް، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސީރަތުގެ މި ވާހަކަތައް އަންނާނެ. އަބޫ ސުފްޔާނަށް އެ ލަޝްކަރުގެ އެ ގާފިލާގެ އިސް ވެރިޔަކަށް ހުރި އަބޫ ސުފްޔާނަށް މިކަން އެނގިވަޑައިގެން، އޭރު އަބޫ ސުފްޔާން އިސްލާމް ވަޑައިނުގަންނަވާ. އަބޫ ސުފްޔާން މައްކާޔަށް އެ ޚަބަރު ދޭން ފޮނުވުމުން، މައްކާއިން މި އަންނަނީ ބޮޑު ލަޝްކަރެއް ތައްޔާރުކޮށްގެން މުސްލިމުންނަށް ހަމަލާ ދިނުމަށްޓަކާ. އެމީހުންގެ ވެސް ގާފިލާ ތައްޔާރު ކުރުމާ އެކު، އަދި އެ ހިސާބުން އެމީހުންގެ ތެރޭގަ ވިސްނުން ހުރީ ބޮޑަށް ހަމަ މުސްލިމުންނަށް މިފަހަރު ހަމަ ފިލާވަޅެއް ދޭން، މުސްލިމުން އެއްކޮށް ނައްތާލަން، މަދީނާއިން ހަމަލާ ދިނުމުގެ ނިޔަތުގަ އެމީހުން އައީ. އެކަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވެސް އެނގިވަޑައިގެންނެވި. އެނގިވަޑައިގަތުމާ އެކީގަ ލޮބުވެތި އަޚުން، އެކަލޭގެފާނު ތައްޔާރުވެވަޑައިގެންނެވީ ބަދުރު ހަނގުރާމަޔަށް. މި ހަނގުރާމާގެ ވާހަކަ ކީރިތި ޤުރުއާނުގެ ޝައްކެއް ނެތް ވަރަށް ތަފްޞީލުކޮށް، ވަރަށް ފުޅާކޮށް ބަޔާންކޮށްދެއްވާފައިވޭ. يوم الفرقان يوم التقى الجمعان، ﷲ ވަޙީ ކުރައްވާފަ ވަނީ މި ދުވަހަށް، ޙައްޤާ ބާޠިލު ވަކިވެގެން ދިޔަ ދުވަހަށް. އެ ދުވަހަކީ އެއީ މުސްލިމުންނަކީ އެއީ ޙައްޤުގަ ތިބި ބައެއްކަން، ޣައިރު މުސްލިމުންނަށް ކާފަރުން އެނގިގެން ދިޔަ ދުވަސް. ދެ ޖަމާޢަތް ބައްދަލު ކުރި ދުވަސް. ކޮންމެއަކަސް އެކަން ހިނގާފަ މިވަނީ ލޮބުވެތި އަޚުން، ރަމަޟާން މަހެއްގެ 17 ވަނަ ދުވަހު. މިފަދަ ދުވަހެއްގަ މުސްލިމުންނަށް ބޮޑުވެގެންވާ ނަޞްރު ލިބިގެން ދިޔަ ދުވަހަކީ ރަމަޟާން މަހެއްގެ 17 ވަނަ ދުވަސް. އެހެންވީމާ، ހަގީގަތުގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ދުވަސްތައް ފާއިތު ކުރަމުން އައިސް، ދުވަހަކަށްފަހު ދުވަހެއް އަލްވަދާޢު ކިޔަމުން އައިސް، މިހިސާބަށް އާދެވޭ ހިނދުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފިލާވަޅުތަކުގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް ނަޞްރު ހޯދުން ވެސް. ހަގީގަތުގަ ހަގީގީ ކާމިޔާބަކީ، ހަގީގީ ނަޞްރަކީ އެއީ އަޅުގަނޑުމެންގެ ހަވާ ނަފްސުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބުން. އެ ނަޞްރަކީ ލޮބުވެތި އަޚުން، އޭގެ ސަބަބުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގަ ލައްވާފަ މިވާ މަތިވެރި ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް، މަތިވެރި ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ކިތައް ބޭފުޅުންތޯ ރަމަޟާން މަސް ފެށުމުގެ ކުރިއަށް ވަރުގަދަ ޢަޒުމެއް ކުރަނީ، ހަމަ ކޮންމެ ދުވަހަކު ހަމަ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ އެންމެ ފުރަތަމަ ތަކްބީރާ އެކީގަ ކުރާނަމޭ. އެކަމަކު، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ކިތައް މީހުންނަށްތޯ އެ ޢަޒުމްގަ ސާބިތުވެވެނީ މި ހިސާބަށް އައިއިރު، މީ ހަވާ ނަފްސުގެ މައްޗަށް ގަދަވުމަކީ. އެ ޢަޒުމްގަ ދިމާވާ ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އެކަންތައްތައް އޭނާ ކަނޑައަޅާފަ އެވާ ޓާގެޓް، އެ ކަނޑައަޅާފައިވާ އެ ކަންތައް ހާސިލު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް. ކަންނެއްކަން ފިލުވާލާ، ފަތިސް ނަމާދަށްވެސް ތެދުވާ ތެދުވުން ހަގީގަތުގަ ކަންނެއްކަން ފިލުވާލާ އެ ތެދުވާ ތެދުވުމަކީ އެއީ ނަފްސުގެ މައްޗަށް ގަދަވެގަތުން. އެހެން އެ ކާމިޔާބު އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ލިބިގެން ދަނީ އަޅުގަނޑުމެން ހަވާ ނަފްސުގެ މައްޗަށް ގަދަވާން އަޅުގަނޑުމެން ކުރާ މަސައްކަތުން. އެހެންވީމާ، ބަދުރު ހަނގުރާމާގެ ނަޞްރުގެ ވާހަކަ ދައްކާ ހިނދުގަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ނަޞްރުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ކޮންމެ ފަރުދެއްގެ، ކޮންމެ ފަރުދަކަށް ލިބޭ ނަޞްރެއް. އެއީ ހަވާ ނަފްސުގެ މައްޗަށް ގަދަވެގަތުން. އެކަމަކީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ އުނދަގޫ ކަމެއް ނޫން. ސަބަބަކީ ލޮބުވެތި އަޚުން، އެއީ މިއަދުގެ ތަރުބަވީ ދާއިރާގެ ބޭފުޅުން ވިދާޅުވަނީ، މީހަކު ކަމެއް އެމީހެއްގެ ހެބިޓަކަށް ހެދުމަށްޓަކާ ނުވަތަ އެމީހަކު ދާއިމީ ގޮތަކަށް ކުރާ ކަމެއް ގޮތުގަ ހެދުމަށްޓަކާ 30 ނުވަތަ 40 ދުވަސް ވަންދެން އެކަން ތަކުރާރުކޮށް އެއް ގޮތެއްގެ މަތީގަ ކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ އެކަމަކުން ދުރުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެކަން އޭނާޔަށް ފަސޭހަވެގެން ދާނެ ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ދީނުގަ ލައްވާ މިވަނީ އަޅުގަނޑުމެންނަށް މިފަދަ ކަމެއް ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ހެޔޮކަންކަން މަތީގަ ސާބިތުވުމާ އަދި ނުބައި ކަންތައްތަކުން ދޫކޮށްލުމަށް އަޅުގަނޑުމެންނަށް 30 ދުވަސް ހަގީގަތުގަ މިވަނީ އަޅުގަނޑުމެންނަށް މިފަދައިން ލައްވާފަ. އެހެންވީމަ، މި ދުވަސްތަކުގަ ނަޞްރު އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް، ހަވާ ނަފްސުގެ މައްޗަށް ހޯދުމަށް މަސައްކަތް ކުރަންވީ. ލޮބުވެތި އަޚުން، އެއަށްފަހުގަ ބަދުރުގެ ނަޞްރަށް ބަލާލާ އިރުގަ، ބަދުރު ހަނގުރާމައިން ލިބޭ ޢިބްރަތްތަކަށް ބަލާލާ ހިނދުގަ، މީ އެއްވެސް ޝައްކެއް ނެތް، ވަރަށް ބައިވަރު ފިލާވަޅުތަކެއް، ވަރަށް ބައިވަރު ޢިބްރަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ މަތިވެރި ހަނގުރާމައެއް. އެންމެ ފުރަތަމަ ކަމަކަށް، އެބޭފުޅުން ޞަޙާބީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެދިވަޑައިގަތުމަށް ނުކުމެވަޑައިގަތީ އެ ޤާފިލާޔާ ކުރިމަތިލެއްވުމަށް. އެއްވެސް ޙާލެއްގަ ހަނގުރާމަ ކުރުމަކަށް ނޫން. އެހެންނަމަވެސް، ﷲގެ އެދިވޮޑިގެންނެވުން ބައްލަވާ ލޮބުވެތި އަޚުން. ﷲގެ އެދިވޮޑިގެންނެވުމަކީ، وإذ يعدكم الله إحدى الطائفتين أنها لكم وتودون أن غير ذات الشوكة تكون لكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންފަ ވަނީ ދެ ޠާއިފަތުން، ދެ ޖަމާޢަތުގެ ތެރެއިން، އެއީ ޤާފިލާ ނޫނިއްޔާ ހަނގުރާމައިގެ މައްޗަށް މުސްލިމުންނަށް ކާމިޔާބު ލިބުން ޖަމާޢަތުގެ މައްޗަށް. މުސްލިމުން ހަގީގަތުގަ ފުރަތަމަ ފެށިއިރުގަ އެބޭފުޅުން ފަށާފަ ވަނީ ހަމައެކަނި ޤާފިލާއިން އެމީހުންގެ އަތުން ފޭރިގެންފައިވާ، މާނައަކީ މައްކާގެ މުޝްރިކުން ފޭރިގެންފައިވާ މުދާތައް އަތުލުން. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އަމިއްލައަށް އިޚްތިޔާރު ކުރާ ކަންތައްތަކަށްވުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު ކުރައްވާ ކަންތައްތައް، ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހެޔޮކަން ބޮޑުވެގެންވޭ. އެހެން ﷲ އެދުވަހު އެދިވޮޑިގެންނެވީ މުސްލިމުންގެ މައްޗަށް ޞަޙާބީންނަށް އެ ޤާފިލާއާ ކުރިމަތިލެއްވުމެއް ނޫން. އެހެންނަމަވެސް، ހަނގުރާމަ މުސްލިމުންގެ ދިފާޢުގަ، އިސްލާމް ދީނުގެ ދިފާޢުގަ ބަދުރު ހަނގުރާމަ ހިނގާދިޔުން. އެހެން މުސްލިމުން އެދޭ ގޮތަކަށް، އަޅުގަނޑުމެން އިންސާނުން އެދޭ ގޮތާ ޚިލާފަށް ކިތަންމެ ކިތަންމެ ކަމެއް ހިނގާ ގޮސްދާނެ ކަމާ، އެ ﷲ މިންވަރު ކުރައްވާ ގޮތަކީ އެއީ އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ހެޔޮ ގޮތްކަން އަބަދުވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރުން. އެއީ މި ހަނގުރާމައިން އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ފުރަތަމަ އެއް ފިލާވަޅު. ސަބަބަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ނަޒަރުގަ އެއީ، އަޅުގަނޑުމެންނަށް އެއީ ގޯހެއްކަމުގަ އަޅުގަނޑުމެންނަށް ފެނުނު ކަމުގަ ވީނަމަވެސް، އެފަދަ ކިތަންމެ ގޯހެއްގަ، މާނައަކީ އަޅުގަނޑުމެންނަށް ދެރައެއްގެ ގޮތުގަ ފެންނަ ކިތަންމެ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ލައްވާފަ ވެދާނެ. عسى أن تكرهوا شيئا فهو خير لكم. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުން ނުރުހޭ ކަންތައްތަކުގަ ތިޔަބައިމީހުންނަށް ﷲ ހެޔޮ ލައްވާފަ ވެދާނެ. وعسى أن تحبوا شيئا فهو شر لكم. އަދި ތިޔަބައިމީހުން ހިތްއެދޭ، ތިޔަބައިމީހުން ލޯބިވާ ކަންތައްތަކުގަ ތިޔަބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަނގަޅު ނޫން ގޮތް ލައްވާފަ ވެދާނެ. އެހެން އަބަދުވެސް އަޅުގަނޑުމެންގެ ޢަޤީދާއަކަށް، އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް ހަދަންވީ، ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ކަމަކީ އެއީ އަޅުގަނޑުމެންނަށް އެންމެ ހެޔޮ ގޮތެއް. އެއީ ﷲ ދެނެވޮޑިގެންވޭ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު އެންމެ މޮޅު ގޮތް. އެހެންވެ ޞަޙާބީންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި މޮޅު ގޮތަކީ ކޮބާތޯ؟ އެއީ އެދުވަހު އެ ޤާފިލާޔާ ދިމާކުރުމެއް ނޫން. އެހެންނަމަވެސް ބަދުރު ހަނގުރާމަކޮށް، އެއީ މުސްލިމުންނަށް ލިބުނު ފުރަތަމަ ނަޞްރު ކަމުގަ ވެގެން ދިޔުން. އަނެއްކާ އަނެއްކޮޅުން ބަލާ ލޮބުވެތި އަޚުން، ބަދުރުގެ މައިދާނުގަ ބައިވެރިވި ހުރިހާ އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ފާފަ ފުއްސަވާ ދެއްވި ބޭކަލުން. ބައެއް ހާދިސާތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ޞަޙާބީންނަށް ކަމެއް ކުރެވުނީމަ، އެއީ ބަދުރުގެ މައިދާނުގަ އުޅުއްވި ބޭފުޅަކީ. ބަދުރުގަ ބައިވެރިވަޑައިގެންނެވި ބޭފުޅަކީ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ، ޢުޘްމާނުގެފާނާ، ޢަލީގެފާނާ މި ބޭބޭފުޅުންގެ ޚިލާފަތުގަ ވެސް ބަދުރުގެ އަހުލުވެރީންނަށް ޚާއްޞަ ސަމާލުކަމެއް، ޚާއްޞަ އިނާޔަތެއް ދެއްވާފައިވޭ. އެއީ އެ ދުވަހުގެ މާތްކަމަށް، އެ ދުވަހުގެ އެ ބައިވެރިވަޑައިގެންނެވި 300އެއްހާ ޞަޙާބީން އެ ކުރެއްވި މަތިވެރި ޖިހާދަށްޓަކާ. އެއާ އެކުއެކީގަ ލޮބުވެތި އަޚުން، މި ހާދިސާއިން ބަދުރުގެ މައިދާނުން ލިބޭ އަނެއް ފިލާވަޅަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަދުލުވެރިކަން. އެކަލޭގެފާނަކީ ޙައްޤު ރަސޫލާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފޮނުއްވި މާތް ސާހިބާ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދީން އޮޅުންފިލުވާ ދެއްވުމަށްޓަކާ ފޮނުއްވި މަތިވެރި ސާހިބާއަކީ އެއީ ޢަދުލުވެރި، ހުރިހާ ކަމެއްގަވެސް ޢަދުލުވެރި ބޭކަލެއްކަން. އެގޮތުން އެކަލޭގެފާނު ލޮބުވެތި އަޚުން، އެކަލޭގެ އެ ދުވަސްވަރުގަ ދެންމެ ހަމަ ފެށުމުގެ ގޮތުން ވެސް ހަމަ ދަންނަވާލީ އެ ދުވަހުގެ، އެ ދުވަސްވަރުގެ ޙާލަތު އަދި މުސްލިމުންގެ ނިކަމެތިކަން. އެހެންވީމަ މުސްލިމުންނަށް ހަނގުރާމާގަ ބޭނުންކުރާނެ ސަވާރީއެއް ނެތް. ދެބޭކަލަކު، 300އެއްހާ ޞަޙާބީން ބައިވެރިވަޑައިގެންނެވީ، ކޮންމެ ދެބޭކަލަކު އެއް ސަވާރީ. ތިން ބޭކަލަކަށް ސަވާރީއެއް. އެހެންވީމަ، މަދީނާއިން ފެށިގެން ގޮސް ބަދުރުގެ މައިދާނާ ހަމަޔަށް، އެ ފެންގަނޑާ ހަމަޔަށް ދެވެންދެން ޑިއުޓީ ބައްސަވައިގެން، ކޮންމެ ބޭފުޅަކު އަބަދުވެސް ސަވާރީގެ މަތީގަ. އެގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ ޖެހިވަޑައިގެން އަނެއް ދެ ބޭފުޅުންނަކީ ބިލާލުގެފާނާ އަދި އިތުރު ޞަޙާބީއެއް. ޢަލީގެފާނާ އިތުރު ޞަޙާބީއެއް. މާފުކުރައްވާތި. ޢަލީގެފާނާ އަދި މި ދެންނެވުނު އިތުރު ޞަޙާބީ މި ދެބޭފުޅުންގެ އެ ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ސަވާރީގެ އިންނެވުމަށްފަހު އެކަލޭގެފާނު ފައިބާވަޑައިގެން އެ ދެބޭފުޅުންނަށް ފުރުޞަތު ދެއްވަން އުޅުއްވި. އުޅުއްވީމާ އެބޭފުޅުން ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތިމަން ދެބޭކަލުން ﷲ ކަލޭގެފާނަށްޓަކާ ފިދާވަމޭ. ކަލޭގެފާނު ސަވާރީގެ އިންނަވާށޭ، ތިމަން ދެބޭކަލުން ތިއްބަވާނަމޭ، ހަމަ ހިންގަވާ ވަޑައިގަންނަވާނަމޭ ސަވާރީގެ ހިފައިގެން. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ކަލޭ ތިޔަ ދެބޭކަލުންނަށްވުރެ ވަކި ބާރުގެ ގޮތުން ދެރައެއް ނޫނޭ. ޝައްކެއް ނެތް އެއީ މައްކާއަށް ހަމަ ހިޖުރަ ކުރެއްވިތާ ފުރަތަމަ ކޮޅުގައި. ތިމަން ތިޔަ ދެބޭކަލުންނަށްވުރެ ބާރު ގޮތުން ދެރައެއް ނޫނޭ. އަދި ތިޔަ ދެބޭކަލުންނަށްވުރެ ސަވާބު ހޯދުމަށްވެސް ވަކި ތިމަން ކަލޭގެފާނު ދަހިވެތިވަޑައިގަންނަވާލެއް ކުޑައެއް ނޫނޭ. އެހެން އެކަލޭގެފާނު އުއްމަތަށް ދައްކަވާ ދެއްވި މަތިވެރި ނަމޫނާ ބައްލަވާ، ލީޑަރެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ހަރަކާތްތެރިވެ ވަޑައިގެންނެވިއިރު، ހަނގުރާމާގެ ގާއިދެއްގެ ގޮތުގަ، ލަޝްކަރުގެ ވެރިޔާ ގޮތުގަ އެކަލޭގެފާނު ހަރަކާތްތެރިވެ ވަޑައިގެންނެވިއިރު ވެސް އެކަލޭގެފާނު ޢަދުލުވެރިކަމުގެ މިންގަނޑުން ހަމަ އެއްކިބާވެ ވަޑައިނުގަންނަވާ. އަދި އެކަލޭގެފާނު ޢަމަލީ ގޮތުން އެކަންކަމުގަ ބައިވެރިވަޑައިގެންނެވިކަން އަޅުގަނޑުމެންނަށް މި ހާދިސާ މިއެނގެނީ. އަދި ހަމައެއާއެކުއެކީގަ ޢަދުލުވެރިކަން ސާބިތުވެގެން ދިޔަ އަނެއް ހާދިސާއަކީ، މީ ހަގީގަތުގަ މުސްލިމުންނަށް ނަޞްރު ލިބޭ ގޮތަކީ، ޢަދުލުވެރިވުން. ހުރިހާ ކަމެއްގަވެސް، ކުދިބޮޑު ހުރިހާ ކަމެއްގަވެސް. އެކަލޭގެފާނު ބަދުރުގެ މައިދާނުގަ ލަޝްކަރު ރުކުރުވާލެއްވުމަށް ފަހުގަ، އެކަލޭގެފާނު މި ޞަޙާބީއަކު އެ ލައިނުން ބޭރުގަ ހުންނެވީމާ، އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އޮތް އެ ދަނޑިކޮޅުން އެކަލޭގެފާނު އެ ޞަޙާބީގެ ބަނޑުފުޅުގަ ޖައްސަވާ ވިދާޅުވަނީ، ލައިނަށް އަރުއްވާށޭ. މާނަޔަކީ، މި ސަފް ސީދާ ކުރައްވާށޭ. އެހެން ދެންނެވީމަ އެ ޞަޙާބީ ވިދާޅުވަނީ ކީކޭތޯ؟ ޞަޙާބީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަށް ތަދުވެއްޖެ. ބޭނުންފުޅުވޭ ގިސާސް ހިފަން. ބަދަލު ހިފަން ބޭނުންފުޅު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެ ބަނޑުފުޅު ކަޝްފު ކުރައްވާފަ، ރިދާކޮޅު ނެންގަވަމުން ވިދާޅުވަނީ ގިސާސް ހިއްޕަވާށޭ. އެކަލޭގެފާނު ބައްލަވާ ލޮބުވެތި އަޚުން، އުއްމަތުގެ ވެރިޔާ، އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ޤާއިދުގެ ވެރިޔާ، އެހެން، މި ލަޝްކަރުގެ ޤާއިދު، އެހެން ޖެއްސެވީ އެއީ ސަފު ސީދާ ކުރެއްވުމަށްޓަކާ. ޖެއްސެވީ އަދި މާ ބާރަކަށްވެސް ނޫން. އެހެންނަމަވެސް އެއްކަލަ ޞަޙާބީއަށް ބޭނުންފުޅުވި ގިސާސް ހިއްޕެވުން. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި. އެކަލޭގެފާނުގެ ރިދާކޮޅު ނެންގަވާފަ ކަޝްފު ކޮށްދެއްވި. ކޮށްދެއްވީމަ ކިހިނެއްތޯ ހެއްދެވީ؟ އެ ޞަޙާބީ ވެސް އަސްލު ބޭނުންފުޅަކީ ކޮންމެހެން ގިސާސް ހިއްޕެވުމެއް ނޫން. އެކަލޭގެފާނު ބޭނުންފުޅުވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަރަކާތްތެރި ހަށިކޮޅުން ބަރަކާތް ޙާޞިލުކުރުން. އެހެންވެގެން ބޮސްދެއްވި. އެއީ އެކަން ކުރެއްވި ގޮތް. އެހެންވެ މި ހާދިސާއިން އެނގެން މިދިޔައީ ހަގީގަތުގަ އެކަލޭގެފާނުގެ ޢަދުލުވެރިކަން. އެހެން ނޫންނަމަ، މިއަދުގެ މި ޒަމާނުގަ ލޮބުވެތި އަޚުން އެފަދަ ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ ކިހިނެއްތޯ ވާނީ؟ ލަޝްކަރުގެ ވެރިޔަކާ ދިމާލަށް އެހެން އެއްޗެއް ބުނެފި ކަމުގަ ވާނަމަ، ސިފައިންނަށް އަންގާނެ އޭނަ ވަގުތުން މިތަނުން އެހެން ދިމާލަކަށް ގެންދިޔުމަށް. ނޫނީ އޭނަ ވަޒީފާއިން ކަނޑާލާ އެފަދަ ކަމެއް ކުރާނެ. އެހެންވީމަ މީ ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަދުލުވެރިކަން ހުރި މިންވަރަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ހައިރާނެއް ނުވޭ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެދެއްވި މަތިވެރި ނަޞްރާ ދޭތެރޭގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެން ވަނީ. އެކަލޭގެފާނު އެ ހަނގުރާމަ އޮތް ރޭ ލޮބުވެތި އަޚުން، އެ ކުރީ ރޭ އެކަލޭގެފާނު އެ ދުޢާ ކުރެއްވުމަށް މަޑުކުރައްވާ ތަން އެކަލޭގެފާނު އިށީންނެވުމަށް ޚާއްޞަ ތަނެއް ތައްޔާރު ކުރެއްވި. އެތަނުގަ އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމުގަ މަޑުކުރެއްވި. އެތައް އިރެއް ވަންދެން އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމުގަ އެކަލޭގެފާނު ހުންނެވި. ލޮބުވެތި އަޚުން، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގޭ، މި ހަނގުރާމަ އެނގޭ އެންމެ މުހިއްމު އެއްކަމަކީ، މުސްލިމުންނަށް ހަގީގަތުގަ ނަޞްރު ލިބިގެން މިދަނީ އެއްވެސް ހާލެއްގަ ނުވަތަ ނަޞްރަކީ އެއީ މީހުންގެ ގިނަކަމުން، ލަޝްކަރުގެ ވަސީލަތްތައް ގިނަކަމުން އެއަށް ބިނާވެފަ އޮތް ކަމެއް ނޫންކަން. ނަޞްރަކީ އެއީ ﷲގެ ޙަޟްރަތުން، إن تنصروا الله ينصركم. ﷲއަށް ތިޔަބައިމީހުން، މާނައަކީ ﷲގެ ދީނަށް ތިޔަބައިމީހުން ނަޞްރު ދޭ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންނަށް ﷲ ނަޞްރު ދެއްވާނެ. އެކަން އަޅުގަނޑުމެންނަށް ތާރީޚުގަ ހިނގާފަ ހުރި ވަރަށް ގިނަ މިފަދަ ހާދިސާތަކުން އެނގެން އެބަދޭ، ނަޞްރަކީ ވަކި ޖަމާޢަތް ބޮޑުވެގެން ވާ ކަމެއް ނޫންކަން. ނަޞްރަކީ ނުވަތަ އެ ކާމިޔާބަކީ އެއީ އަބަދުވެސް އެ ހަނގުރާމަ ކުރާ ބައެއްގެ އިޚްލާޞްތެރިކަމާ، އެބައިމީހުންގެ ރޭވުންތެރިކަމާ، މިފަދަ އެންމެހާ ކަންތައްތަކުގެ މައްޗަށް އަދި ޢަމްދުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށްޓަކާ ނަޞްރު ދިނުން އެމީހުންގެ ނިޔަތެއް ގޮތުގަ އޮތުމުގެ ސަބަބުން ލިބޭ އެއްޗެއްކަން. އެހެންވީމަ، އެކަން އެދިވަޑައިގެން، އެކަން އެގޮތަށް ކުރައްވުމަށް ފަހުގަ، އެ ނިޔަތް ބޭއްވުމަށް ފަހުގަ ލޮބުވެތި އަޚުން، އެކަލޭގެފާނު ދުޢާ ކުރައްވަމުން ވަޑައިގެންނެވީ، އެ ގިނަ މިންވަރަކީ ނުވަތަ އެ ހޭދަކުރެއްވި ވަގުތުތަކާ އެ ދުޢާ ކުރަމުން އެކަލޭގެފާނު އުޅުއްވި މިންވަރުން، އެކަލޭގެފާނުގެ ރިދާކޮޅު ވެއްޓި ވަޑައިގެންނެވިއިރުވެސް، ވެއްޓިގެން ދިޔަ އިރުވެސް އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ. އެހެންވީމަ، އަބޫބަކުރުފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނަށް ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އެހާވެސް ކިތަން ކަލޭގެފާނު މިހާރު ދުޢާ ކުރައްވާފި. އެހެންވީމަ ލޮބުވެތި އަޚުން، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ﷲ ވަޢުދުވެވޮޑިގެންފާވޭ ދުޢާ، އެކަލޭގެފާނަށް ނަޞްރު ދެއްވާނެކަން. އެހެންނަމަވެސް އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމުގަ ދެމިހުންނެވި. އެހެން އަޅުގަނޑުމެން އަދި ޢަމްދުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކަންތައްތައް ނޭނގޭ ހިނދުގަ އަޅުގަނޑުމެން ދުޢާ ކުރުމުގަ ކިހާ ވަރަކަށް ތިބެން ޖެހޭތޯ؟ އަޅުގަނޑުމެން ދުނިޔަވީ ކަންކަމުގަ ދުޢާ ކުރާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް، އެއްފަހަރަ، ދެފަހަރަ ދުޢާ ކުރުމަށްފަހު، އަޅުގަނޑުމެންނަށް ދެން އެ ދުޢާ ހުއްޓާލެވޭ. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވުމުގަ ހަނގުރާމަ ހިނގަމުން ދިޔަ ވަގުތުގަވެސް އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމުގަ ހުންނެވި. އެހެންވީމަ ލޮބުވެތި އަޚުން، ދުޢާއަކީ މުއުމިނުންގެ ސިލާހެއް، މުއުމިނުންގެ ހަތިޔާރޭ ބުނެވެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިވަނީ، "الدعاء هو العبادة." ޙަޤީޤަތުގަ ދުޢާއަކީ އެއީ އަޅުކަމަކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކުރާ މަތިވެރި އަޅުކަމެއް. ދުޢާ ކުރުމަކީ ޙަޤީޤަތުގަ ލޮބުވެތި އަޚުން، އެ ދުޢާ ކުރާ މީހާ އިޚްލާޞްތެރިކަމާއެކީގަ ދުޢާ ކުރާ ކަމުގަ ވާ ނަމަ، އޭނާއަށް އޭނާގެ ނިކަމެތިކަން އިޙްސާސް ކުރެވޭ ކަމެއް. ﷲ އެދިވޮޑިގެން ވަނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ އަޅުންކަމުގެ އިޙްސާސްވުން. އަޅުގަނޑުމެންގެ ނިކަމެތިކަން އަޅުގަނޑުމެންނަށް އިޙްސާސްވި މިންވަރެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެކެ ލޯބިވޮޑިގަންނަވާ. އަދި އަޅުގަނޑުމެންގެ ދުޢާތައް އިޖާބަ ކުރައްވާ. އެހެންވީމަ ދުޢާއަކީ އެހާ މުހިއްމު އަޅުކަމަކަށް މިވަނީ. ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވީނަމަވެސް، އަދި ކިތަންމެ ބޮޑު ކަމެއް ކަމުގަ ވީނަމަވެސް، ދުޢާ ކުރުމުގެ މަތީގަ ދެމިތިބުން. މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް އާއްމުކޮށް އިވޭ އަޑެއް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ދަރިންގެ ވާހަކަ. ހަމަ ވަރަށް މަދުވާނެ ދެމީހަކު ބައްދަލުވެގެން، ޙަޤީޤަތުގަ މައިންބަފައިންގެ ތެރެއިން ދަރިން ކަންތައްތަކާ ކަންބޮޑުވާ މައިންބަފައިން ދެމީހަކު ބައްދަލުވެއްޖެ، ދެ ރަޙްމަތްތެރިއަކު ބައްދަލުވެއްޖެއްޔާ ވެސް ދަރިންގެ ވާހަކަ ނުދައްކާ. ދަރިންގެ ކަންތައްތަކު، ދަރިން މިސާލަކަށް ނަމާދެއް ނުކުރޭ، ނޫނިއްޔާ ބޭނުންވާ ގޮތަކަށް ރަނގަޅަށް ތަރުބިޔަތެއް ނުވޭ. އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ބައެއް، ބައެއް ފަހަރަށް މަދުވެގެން ދާހެން ހީވޭ. އެއީ ދަރިންނަށްޓަކާ ކުރާ ދުޢާ. އަޅުގަނޑަށް އެނގޭ ހަމަ މައިންބަފައިންގެ ތެރެއިން ދަރިންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރައްވާ މައިންބަފައިން އުޅުއްވާނެ. އެހެންނަމަވެސް މީ ދާއިމީ ގޮތެއްގަ ކުރެވޭ އެއްޗަކަށް ހަދަން އެބަޖެހޭ. ދަރިފުޅު ނަމާދު ކުރުން މާ ދުރުވަނީ. އެހެން ވެއްޖެ ލޮބުވެތި އަޚުން، މި ދުޢާ ދާއިމީކޮށް ކުރުމުގެ މަތީގަ ދެމިތިއްބަވަންޖެހޭ. އަޅުގަނޑުމެން މިސާލަކަށް އެ ކުއްޖާގެ އުމުރުން 15، 20 އަހަރު ވީމަ އެ ކުއްޖާ ނަމާދު ނުކުރީމަ މި ބުނަނީ، ދެން ކީއްހޭ ކުރާނީ؟ ތިމަންނަ ބުނެވިއްޖެ، ނަސޭހަތް ދެވިއްޖެ، ދުޢާ ވެސް އެބަ ކުރެވޭ. އެ ހުރިހާ ކަންތައްތައް ކުރުމާ އެކީގަ ދުޢާ ކުރުމުގެ މަތީގަ ދެމިތިބެންވީ. ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާ ކީރިތި ޤުރުއާނުގަ، "واجنبني، رب اجعلني مقيم الصلاة ومن ذريتي. رب اجعلني مقيم الصلاة ومن ذريتي." އޭ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހެ، މިއަޅާ، މިއަޅާގެ ދަރިފަސްކޮޅު ނަމާދު ގާއިމް ކުރާ ބައެއް ގޮތުގަ ލައްވާންތޭ. އެހެންވީމަ ކޮންމެ ނަމާދެއްގެ ސަޖިދާގެ ކަމުގަ ވީނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ދުޢާ ކުރުމުގަ، ދަރިންނަށްޓަކާ މި ދުޢާ ކުރުމުގަ ދެމިތިބެން. ހަމަ އެންމެ ނަމާދެއްވެސް ދޫކޮށް ނުލާ، ހަމަ ހުރިހާ ނަމާދެއްގެ ވެސް އަޅުގަނޑުމެންގެ ދަރިން މިކަންކަމަށް ފަރުވާ ކުޑަވާ ކަމުގަ ވާނަމަ، އެކަންކަމުގަ ދުޢާ ކުރުން އަޅުގަނޑުމެން ގިނަ ކުރަންވީ. ހަމައެކަނި ނަމާދެއް ނޫން، ދެން އެހެން ކަމެއްގަ ފަރުވާ ކުޑަވާ ކަމުގަ ވާނަމަވެސް، އެކަމަށްޓަކާ ވެސް ދުޢާ ކުރުމުގަ ދެމިތިބެންވީ. ﷲ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޙީ ކުރައްވާ މިވަނީ، އެކަލޭގެފާނަށް އަމުރު ކުރައްވާ މިވަނީ، "وأمر أهلك بالصلاة واصطبر عليها." ކަލޭގެފާނުގެ އަހުލުންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާށި، އަދި އެކަމުގެ މަތީގަ ދެމިހުންނަވާށި. އެހެންވީމަ ދުޢާ ކުރުމުގެ މަތީގަ ދެމިހުރުމަކީ ވެސް އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ވަރަށް ބޮޑު ކަމެއް. އެއީ އެ ދަރިންނަށްޓަކާ އޭގެ ފައިދާ ކުރާނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވުމަށް އެ ހުންނެވި އިރުގަ އެކަލޭގެފާނު ރިދާކޮޅު ވެއްޓުނީމަ އެ ރިދާކޮޅު ފޯރުކޮށްދެއްވުމަށްފަހުގަ އެކަލޭގެފާނު އަބޫބަކުރުފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަންނަވަނީ ކަލޭގެފާނުގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އެއަށްފަހުގަ އަބޫބަކުރުފާނަށް އަދި ލަޝްކަރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވި. سيهزم الجمع ويولون الدبر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ޖަމާޢަތް ނިކަމެތި ކުރައްވާ އެމީހުން މި ދޫކޮށްފަ ދާނެ. މުސްލިމުން ދޫކޮށްފަ އެމީހުން ދާނެ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، މި ހަނގުރާމާގަ، ހަނގުރާމަޔަށް ތައްޔާރުވުމުގެ ތެރޭގަ ވެސް މުސްލިމުންނަށް ވަރަށް ބޮޑެތި ޢިބްރަތްތަކެއް ލިބިގެން ގޮސްފަވޭ. އޭގެ ތެރެއިން މުހިއްމު އެއް ޢިބްރަތަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުން، ޞަޙާބީން، މުހާޖިރުންނާ އަންޞާރުން ކިޔަމަންތެރިވަޑައިގެންނެވި މިންވަރު. އަދި އެކަލޭގެފާނުގެ މަޝްވަރާ ކުރެއްވުމުގެ ރިވެތި އުޞޫލު ގެންގުޅުއްވާފައިވާކަން. އެކަލޭގެފާނު މުހާޖިރުންނާ އަންޞާރުންނަށް މިކަންތައްތައް މިގޮތަށް އެ އެދިވަޑައިގެން ގޮތް ބަދަލުވެގެން ގޮސް ހަނގުރާމަޔަކަށް މި ކަންތައްތައް ފުރޮޅިގެން ދިޔާމަ އެކަލޭގެފާނު މަޝްވަރާ ކުރެއްވި. މަޝްވަރާ ކުރެއްވީމާ، މުހާޖިރުންނާ އަންޞާރުން ދެއްވި ޖަވާބު އޭ ލޮބުވެތި އަޚުން، މިއަދާ ހަމަޔަށްވެސް ރަން އަކުރުން ފަވާލެވިފައިވާ ޖަވާބެއް. މުސްލިމުންނަށް ނަމޫނާއަކަށްވާ ޖަވާބެއް. އަންޞާރުން ވިދާޅުވަނީ ކީކޭތޯ؟ މުހާޖިރުން ވިދާޅުވަނީ ކީކޭތޯ؟ މުހާޖިރުން ވިދާޅުވަނީ ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތިމަން ބޭކަލުން ކަލޭގެފާނަށް ނުދަންނަވާނަމޭ، ބަނޫ އިސްރާއީލުން، ޔަހޫދީން މޫސާ ޢަލައިހިއްސަލާމަށް ދެއްވި ފަދަ ޖަވާބެއް. ކަލޭގެފާނާ ކަލޭގެފާނުގެ ރައްބު ހަނގުރާމަޔަށް ދާށޭ، ތިމަންނަމެން މިތާ ތިބޭނީއޭ، ތިމަންނަމެން ނުދާނަމޭ، އެފަދަ ގޮތަކަށް ނުބުނާނަމޭ. އެހެންނަމަވެސް ތިމަންނަމެން ބުނާނީ، ކަލޭގެފާނާ ކަލޭގެފާނުގެ ރައްބު ވަޑައިގަންނަވާށޭ. ތިމަންމެން ކަލޭގެފާނާ އެކީ ކަލޭގެފާނު ވީ ކޮންމެ ތަނެއްގަ ވާނަމޭ. އަންޞާރުން ވިދާޅުވަނީ ކީކޭތޯ؟ ތިމަންނަމެން މިތިބީ ކަލޭގެފާނަށް ބައިޢަތު ހިއްޕަވައިގެން. ކަލޭގެފާނުގެ ދީނަކީ ޙައްޤު ދީން ކަމުގަ ބަލާ ޤަބޫލުކޮށްގެން އީމާންވެގެންނޭ. ކަލޭގެފާނު މިއޮއް ކަނޑަށް އެރިވަޑައިގަތުމަށް އަމުރު ކުރެއްވި ކަމުގަ ވީނަމަވެސް، ތިމަން ބޭކަލުންގެ ތެރެއިން ހަމަ އެކަކުވެސް އެކަމަށް ފަސްޖެހިވަޑައިނުގަންނަވާނަމޭ. އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި މަތިވެރި ހިތްވަރު އޭގެ ސަބަބުން. އެހެންވެ ކަލޭގެފާނު ޢަޒުމް ކަނޑައަޅުއްވާ ކުރިއަށް ވަޑައިގެންނެވި. ހަނގުރާމައިގެ ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމަ ހިނގަމުން ދިޔަ ވަގުތާ ހަނގުރާމައަށް ތައްޔާރުވުމުގެ ތެރޭގަ މުސްލިމުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ. އެއީ މިއަދު އަޅުގަނޑުމެންނާ ދިމާވާ ބޮޑެތި ކަންތައްތަކުގެ ލޮބުވެތި އަޚުން، މުޞީބާތްތަކުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ކަމެއް ދިމާވުމުން، ބަލިކަމެއް ދިމާވުމުން އަޅުގަނޑުމެން އެމީހާ ކައިރިއަށް ގޮއްސަ، ދެން ތި ހިސާބުން މި ތީ ވަރަށް ބޮޑު ބައްޔެކޭ، މިހެން ތިހެން ދިމާވީ އެހެން މީހަކަށް ވެސް ދެން އެމީހާ ސަލާމަތެއް ނުވިއޭ، އެމީހާ ދިޔައީއޭ. އެފަދަ ގޮތަކަށް ބަލިމީހުން ކައިރީގަ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ ބޮޑެތި މުޞީބާތްތަކާ ވޭންތައް ތަޙައްމަލު ކުރަމުންދާ މީހުން ކައިރީގަ ވެސް އެމީހުން ދެރަވާ ފަދަ ގޮތަކަށް ހެޔޮހިތުން މި ވާހަކަ ދައްކަނީ. އެހެންނަމަވެސް ހަގީގަތާ އެއްގޮތަށް އެ ހެޔޮހިތުން ވާހަކަ ދެއްކި ކަމުގަ ވާހަކަ ދެއްކުމުގެ އެ ބަދަލުގަ ލޮބުވެތި އަޚުން، އެމީހާޔަށް އުފާވެރިކަން ލިބޭ ފަދަ އުއްމީދީ ވާހަކަތަކެއް ކިތަންމެ ނިކަމެތި ހާލެއްގަ އޮންނަ މީހެއްކަމުގަ ވީނަމަވެސް އެމީހާއަށްވެސް ދޭންޖެހޭ. އެހެންވެގެން ނޫންތޯ އަޅުގަނޑުމެން ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުމުގަ އަޅުގަނޑުމެން ކިޔުމަށް އައިސްފައިވާ ދުޢާގަސް މި އިންނަނީ، لا بأس طهور إن شاء الله. އެ ކިތަންމެ ބޮޑު ބައްޔެއްގަ ވޭތު ކުރަމުންދާ މީހެއްކަމުގަ ވީނަމަވެސް، ކިތަންމެ ބޮޑު ބަލިކަމެއްގަ ވަގުތު ހޭދަ ކުރަމުންދާ މީހެއްކަމުގަ ވީނަމަވެސް، އެމީހާއަށްވެސް އަޅުގަނޑުމެން ކުރަންވީ ދުޢާއަކީ، لا بأس طهور إن شاء الله، ތިކަން ފިލާގެން ދާނެ. އަދި ތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވި ޠާހިރު ކަމެއް ގޮތުގައި އެކަން ވެގެން ދާނެ، إن شاء الله. އެހެންވީމަ އުފާވެރި ކަމުގެ ޚަބަރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި. މިއަދުގެ މި ދުނިޔޭގަ އެފަދަ ކަންކަމަށް މި ކިޔަނީ ޕޮޒިޓިވް ތިންކިން. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަނގަޅަށް ޕޮޒިޓިވްކޮށް ޞަޙާބީންނަށް ވިސްނާ ދެއްވީ، މުސްލިމުންގެ އަދަދު މަދުކަމުގަ ވީނަމަވެސް، ޖެހިލުން ނުވާށޭ، މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންފައި ވަނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެކަން. އެހެންވީމަ އެ ހިސާބުން ލޮބުވެތި އަޚުން، މުސްލިމުންނަށް ނަޞްރު ލިބިގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް އެނގޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުން ފޮނުއްވާ މުސްލިމުންނަށް ނަޞްރު ދެއްވި އެ ގޮތް. އެއާ އެކު އެކީގަ ލޮބުވެތި އަޚުން، މި ހާދިސާއިން ލިބިގެންދާ ފިލާވަޅުތަކުގެ ތެރެއިން ވަރަށް މުހިންމު ފިލާވަޅެއް، ބާޠިލަކީ ނެތިގެންދާނެ އެއްޗެއް. ބާޠިލު ޒީނަތްތެރި ކުރި ކަމުގަ ވީނަމަވެސް، ބާޠިލަށް މަސައްކަތް ކުރާނެ މީހުން ވަރަށް ގިނަވާނެކަން. ބާޠިލު ޒީނަތްތެރިކޮށް، ބާޠިލު ރީތިކޮށް މީހުން ބާޠިލު ދައްކާނެކަން. އެހެންނަމަވެސް، އާޚިރުގަ ކަން ދިމާވާނެ ގޮތަކީ ބާޠިލު ނެތިގެން ދާނެކަން. އިބިލީސް މައްކާގެ މުޝްރިކުންނަށް ޒީނަތްތެރިކޮށްދީ އެކަންތައް. މައްކާގެ މުޝްރިކުންނަށް ބުނެދިނީ މިއަދު ތިޔަބައިމީހުން ބަލިވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. މުސްލިމުންގެ މައްޗަށް އެތައް ގުނައެއް ތިޔަބައިމީހުންގެ އަދަދު ގިނަ، ވަސީލަތްތައް ގިނަ. އެހެންވީމަ ތިޔަބައިމީހުން ދާށޭ، މިއަދު މުސްލިމުން އެއްކޮށް ނައްތާލެވޭނެ. އެހެންނަމަވެސް ކިހިނެއްތޯ ވީ؟ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާތަން އޭނާއަށް ފެނުނު، އެސޮރަށް ފެނުނީމަ ކީކޭ ބުނީ؟ إني أرى ما لا ترون إني أخاف الله رب العالمين. ތިމަންނަށް އެބަ ފެނޭ ތިޔަބައިމީހުންނަށް ނުފެންނަ އެއްޗެއް. އެތަނެއް އޭނަ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާތަން ފެނުނީ. ﷲ ގެ ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ، ﷲ ގެ ޖަމާޢަތަށް ނަޞްރު ދިނުމަށް އެހިސާބުން އޭނާ ފިލާ ދުވީ. އެހެންވީމަ، ޒީނަތްތެރިކޮށް، ބާޠިލު ޒީނަތްތެރިކޮށް، ބާޠިލަށް ގޮވާލާ މީހުން ލޮބުވެތި އަޚުން، އެ ގޮވާލާ ގޮވާލުމުގެ ފަހަތުގަ މުގުލުގަ ތިބޭ މީހުން، އެންމެ ފަހު ވަގުތުގަ އެކަމުގެ ތެރެއަށް މީހުން އެއްލާލާފަ، އެމީހުން ދުވެ ފިލާ ރައްކާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބާޠިލަށް ގޮވާލާ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަށްފަހު އެ ބާޠިލުން އަޅުގަނޑުމެން އެއްކިބާވެ ޙައްޤަށް އަޅުގަނޑުމެން ރުޖޫޢަވުމުގެ މުހިއްމުކަން މި ހާދިސާއިން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. ލޮބުވެތި އަޚުން، މުޅި ބަދުރުގެ މައިދާނަކީ، ބަދުރު ހަނގުރާމަޔަކީ އެތައް ބައިވަރު ފިލާވަޅުތަކެއް ލިބިގެން ދިޔަ ހަނގުރާމައެއް. އެހެންވީމަ އެ ހަނގުރާމައިން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންގެ މި ކޮންމެ ރަމަޟާން މަހެއްގަ އެ ފިލާވަޅުތަކުގެ މަތިން ހަނދާން ކުރެވޭ ފިލާވަޅުތަކެއް. މީގެ ބޭނުމަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ޙަޔާތަށް މި ލިބޭ ފިލާވަޅުތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލުކޮށް، ޙަޔާތުގެ ކަންތައްތައް ރަނގަޅު ކުރުން. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް އިސްލާމް ދީނަށްޓަކާ ޤުރްބާންވާން ތައްޔާރަށް ތިބޭ ބައެއް ގޮތުގަ ވުން. އަޅުގަނޑުމެންގެ ދުލާ، އަޅުގަނޑުމެންގެ ގަލަމާ، އަޅުގަނޑުމެންގެ ދުޢާއިން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމަކުން، އަޅުގަނޑުމެން އިސްލާމް ދީނަށްޓަކާ ނަޞްރު ދޭން ތައްޔާރަށް ތިބޭ ބައެއް ގޮތުގަ ވުން. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އެކަލޭގެފާނު ދެކެ ލޯބިވާ، އެކަލޭގެފާނަށް ނަޞްރު ދޭ ބައެއް ގޮތުގަ ވުން. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ޢަމަލުކުރާ، އިސްލާމް ދީނުގެ އަސާސްތަކުގެ މަތީގަ ހިފަހައްޓާގެން ތިބޭ ބައެއް ގޮތުގަ ވެގެން ދިޔުން. މީ ހަގީގަތުގަ މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމުގެ ބޭނުމަކީ. އެހެން ލޮބުވެތި އަޚުން، ހަމަ މިފަދަ ވާހަކަތައް ދައްކާ ހިނދު އަޅުގަނޑުމެންނަށް ޢަޒުމް އާވާން ޖެހޭ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ޚިދުމަތްކުރާ، ކޮންމެވެސް ޚިދުމަތެއް އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ކުރާ ބައެއް ގޮތުގަ ވުން. އެކި މީހުން ކުރާ ޚިދުމަތްތައް ތަފާތު ވެދާނެ. ބައެއް މީހުންނަކީ ހޭދަ ކުރުމުން އިސްލާމް ދީނަށް ޚިދުމަތް ކުރާ ބައެއް ގޮތުގަ ވެދާނެ. ބައެއް މީހުންނަކީ އެމީހާގެ ގަލަމުން، އެމީހާގެ ނޫސްވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއްކަމުގަ ވާނަމަ، އެމީހާގެ ލިޔާ އެ އާޓިކަލްތަކުން، އެ ލިޔާ ނޫސްތަކުން އިސްލާމް ދީނަށް ޚިދުމަތް ކުރާ މީހެއްކަމުގަ ވެދާނެ. ބައެއް މީހުންނަކީ އެމީހާގެ ހިތްވަރުގަދަކަމާ، އެމީހާގެ މި ބަސްމޮށުންތެރިކަމުން އިސްލާމް ދީނަށް ޚިދުމަތް ކުރާ މީހެއްކަމުގަ ވެދާނެ. ބައެއް މީހުންނަކީ އޭނާގެ ދާއިރާގަ އޭނާ ހޯދާފައިވާ ޢިލްމާ ޓެކްނޮލޮޖީގެ ކުރިއެރުމުގެ ތެރެއިން އިސްލާމް ދީނަށް ޚިދުމަތް ކުރާ މީހެއްކަމުގަ ވެދާނެ. އެހެންވީމަ މިކަންކަމަށް ޢަޒުމް ކަނޑައަޅާ އިސްލާމް ދީނަށް ތިމާގެ ޙަޔާތުގަ ކޮންމެވެސް އެއް ޚިދުމަތެއް ކުރުމަށް މިފަދަ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް ފިލާވަޅު ލިބިގަންނަ ހިނދުގަ ޢަޒުމް ކަނޑައަޅަންވީ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ އިސްލާމް ދީނަށްޓަކާ ކޮންމެވެސް އެއް ޚިދުމަތެއް ކުރާ ބައެއް ގޮތުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ބަދުރު ހަނގުރާމަ ފަދަ އެކި އެކި ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތަކުން ޢިބްރަތް ޙާޞިލުކޮށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންތައްތައް ސީދާ ކުރާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތައް ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަ ދެއްވާ، އަޅުގަނޑުމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވާ، ނަރަކައިން މިންޖުވެފައިވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.